అమ్మవారి సంస్థానం అందియుడు మరి ప్రేమ గల్ల తల్లినమ్మా తల్లి గల్ల రాజమ్మ ప్రాణం వెళ్ళిపోయినాడు. తన సంపాదించుకున్న భూములు తన సంపాదించుకున్న జాగలు వాదికచ్చిన కట్టుకున్న ఇల్లు అదికచ్చిందా సంపాదించుకున్న రూపాయలు వాదికచ్చినయా మరి పోలేక జీవనముడు పొరలాడుకుంటే వెళ్ళిపోయినాడు. మరి ఆత్మగల్లా కొడుకులు వాదికచ్చినమ్మా బిడ్డలు వాదికచ్చి ఊరి కొడుకా లక్ష్మయ్య నేను వెళ్ళిపోతున్నా నా కొడుకా నువ్వు అందట్ల పెద్దోడు కొడుకా నా కొడుకా లక్ష్మయ్య నేను వెళ్ళిపోతున్నా ఓ కొడులా సంతమ్మ నేను వెళ్ళిపోతున్నా ఊరి కొడుకా శంకరయ్య నేను వెళ్ళిపోతున్నా నా కొడులా లక్ష్మమ్మ నేను వెళ్ళిపోతున్నా నా కొడుకా సత్తయ్య నేను వెళ్ళిపోతున్నా ఓ కొడులా లక్ష్మమ్మ నేను వెళ్ళిపోతాననే అమ్మా ఓ ప్రేమగల్ల కొడుగా నా కొడుగా మల్లేసు నేను వెళ్ళిపోతున్నా నా కొడులాల వన్య నేను వెళ్ళిపోతున్నా నా కొడుగా నారాయణ నేను వెళ్ళిపోతున్నా ఓ కొడులా పద్మవ్వ నేను వెళ్ళిపోతున్నా నా కొడుగా చంద్రయ్య నేను వెళ్ళిపోతున్నా ఓ కొడులాల వన్యవ్వ నేను వెళ్ళిపోతున్నానే అమ్మా ఓ ప్రేమగల్ల నా బిడ్డ పద్మవ్వ నా అల్లుడాల చెయ్య నేను వెళ్ళిపోతున్నా ఓ మనవరాళ్ళార ఇక నేను వెళ్ళిపోతున్నా ఓ ప్రేమగల్ల బిడ్డ సత్తవ్వ నేను వెళ్ళిపోతున్నా ఓ అల్లుడా మొండయ్య నేను వెళ్ళిపోతున్నా ఓ బిడ్డ రస్మవ్వ నేను వెళ్ళిపోతున్నా ఓ అల్లుడా రాజయ్య ఇక నేను పోతున్నదే అయ్యా మరి కన్న తల్లి ఉండినమ్మా మరి రాజవ్వ ప్రాణం వెళ్ళిపోయిన నాడు మరి ప్రేమ గల్ల కొడుకుల విధికి జీవనం కొట్టుకొని అయ్యో అయ్యో కొడుకు వెళ్ళిపోతాను అది బాగిన కొడుకు తీరిపోతాను మీ చేతి అన్నమ్ము అన్న వల్ల ఉడిసే అయ్యో కొడుకు మరి ప్రేమ గల్ల కన్న తల్లి యుడుండి ఎవరారా మరి కన్న తల్లి యుడు రాజవ్వ వెళ్ళిపోయిన నాడు ఆత్మగల్ల కొడుకుల వీధికి జీవనం కొట్టుకొని మరి ప్రేమ గల్ల కోడళ్ళ వీధికి జీవనం కొట్టుకొని అమ్మా కన్న తల్లి యుడా రాజవ్వ ప్రాణం ప్రాణం వెళ్ళిపోగా నా కొడుక లక్ష్మయ్య నా కొడుక శంకరయ్య నా కొడుక సత్తన్న నా కొడుక మల్లేశు నా కొడుక నారాయణ నా కొడుక చంద్రయ్య వెళ్ళిపోతన్నా కండ్లల్లా ఎవరు కండ్లా పడతాండ్రా మరి ప్రేమ గల్ల కన్న తన్నయ్యోడుండినమ్మా గా కన్న తల్లి రాజవ్వ ప్రాణం వెళ్ళిపోంగా మరి ప్రేమ గల్ల కొడుకుల విధికి జీవనం కొట్టుకొని ఊరి కొడుకులారా నా గర్భాన చక్కని కొడుకులు ఇక నాకు పరవలేదు అని నిన్ను సంబరపడ్డ నా కొడుకులారా నేను మన వల్ల మనవరాళ్ళ చూసుకుంట కొడుకులారా నేను సంబరపడుతున్న వేళ నా కొడుకు నేను సంతోషపడుతున్న వేళ కొడుక నా కండ్లల్లో ఎవరు కనబడతాండ్రు కొడుకులారా మీ అందరిని విడనాడు ఇక నేను వెళ్ళిపోతున్నరా అయ్యా అమ్మ బిడ్డ రావే బిడ్డ మన బిడ్డ పద్మవ్వ ఆరుగుట్ల నీవు ఒక్కదానవి బిడ్డ కన్న బిడ్డ ఉన్నదా కోటి సంబరపడ్డా నేను ఎచ్చిన నాడు నా ప్రేమ గల్ల కొడుకులు నన్ను గర్వంగా దానం వేసుకుండరు నేను ఎచ్చినాడు ఏడు నా కన్న బిడ్డ ఉన్నదా అని విడలారా మిమ్మల్ని చూసుకుంటా నేను సంబరపడ్డనే అవ్వా
ఇక బాకి తీరిపోతుంది. ఇక నేను వెళ్ళిపోతున్నా నాని తల్లి రాజమ్మ ప్రాణం వెళ్ళిపోయినాడే అవ్వా. అయ్య బిడ్డ రావే బిడ్డ నా బిడ్డ పద్మమ్మ అయ్య నిన్ను గన్నన బిడ్డ నీ రాతల బిడ్డ అయ్య నేను గానలేదా నీ భూమి నేసి కట్టవు నేనే బిడ్డ నేను చూడారానా నీ సుఖము నేనే బిడ్డ నేను చూడారానా నేను బతికి ఉన్ననాడు ఓ ప్రేమ గల్ల నా బిడ్డ నేను బతికి ఉన్ననాడు నా ప్రేమ గల్ల బిడ్డ నా ఇంటికి రావాలి, నా అల్లుడు నా ఇంటికి రావాలి, మనవళ్ళు నా ఇంటికి రావాలి, మనవరాళ్ళు నా ఇంటికి రావాలని అని పండుగ 10 రోజుల ముందు ఉన్నదంగా బిడ్డలార మీ అందరికి నేను చెప్పుకున్న బిడ్డ నా ఇంటికి ఆడ పండుగ అయ్యినాడు. మీరు బస్సు ఎక్కి బిడ్డలార బస్సు దిగి నా ఇంటికి మీరు నడుచుకుంటా వత్తంటే నేను రోడ్డు వీధికి వచ్చి నా బిడ్డ పద్దమ్మ వత్తన్నదని నేను వడ్డా వచ్చి గీతలు కొని రాజబిడ్డ అని ఇంటికి తీసుకువచ్చి కళ్ళకు నీళ్ళు ఇచ్చి ఎక్కడు కొమ్మని చెప్పి ఇంట్లోకి తీసుకువచ్చి ఎంతబడి బియ్యం బిడ్డ నేను పెట్టుకొని మళ్ళెంగడికి బిడ్డ అన్నం పెట్టుకుంటా ఒక్క మాట వరుసుకున్న బిడ్డ తీరిపోతున్నా అందుకే అంటారమ్మరారా ఈ ఆడబిడ్డలకైనా కానీ అమ్మగారి ఇంటి మీద అయ్య బతికి ఉన్న నాళ్ళు మాటాన బరమంటారు, అయ్య బతికి ఉన్న నాళ్ళు మాటాన బరమంటారు. అవ్వయ్య రాజుల బతికి ఉంటేనే ఈ ఆడబిడ్డలకైనా రూపాయి బరమంటారు. నా బిడ్డ పద్మమ్మ నీ బలం నేను కొంచెం పోతున్ననే బిడ్డ నేను చచ్చిపోయినాను బిడ్డ నా ఇల్లుతో నీవు వర్తమానే బిడ్డ 4 వందలకు ఒకసారి బిడ్డ నేను బతికి ఉన్ననాడు. అవ్వా తిన్నవాయే అవ్వా నీ ప్రాణం ఎట్లున్నదాని అవ్వా నువ్వు నన్ను అడిగినాడు నా ప్రేమ గల్ల బిడ్డ నన్ను అడిగినాని నేను తినకున్నా కానీ బిడ్డ నేను తిన్నంత ధైర్య పడ్డనే అమ్మా బిడ్డ నీకు అత్తగారి ఇంటికాడ ఏదన్నా కట్ట వచ్చిన్నాడు నా తల్లి రాజమ్మ నాకు లేదని బిడ్డ నా ఇంటికి వచ్చి నీ కడుపులున్న ఏదంతా చెప్పుకున్నాడు. ఓ బిడ్డ ఎందుకు బాధపడతల్లవే నిన్ను నేనాయే బిడ్డ అని నాకు ధైర్యం చెప్పుకున్నావు. రేపు రేపటికల్లా కట్ట వచ్చిన నాడు బాధలు వచ్చిన నాడు ఎవరితోట బిడ్డ నువ్వు చెప్పుకుంటావా ప్రేమ గల్లా నా బిడ్డ నేను వెళ్ళిపోతున్నా ప్రేమ గల్లా నా బిడ్డ మన కాకంత బలియం నుంచి వెళ్ళి బిడ్డ ఎల్లిన కాడ కలిసి వెళ్ళిపోతున్నా మీ సేది అన్నవి నాకు గింతే అనుకున్నది కాకన్న తల్లి మరి ప్రాణం వెళ్ళిపోయినాడు. మరి 6 గురుగులు 7 లేనమ్మా తల్లి మంచము చుట్టూ 7 సిరికల్లకు పోదిగా అమ్మా నువ్వు బాధపడకే నీకు ప్రాణం బాగలేకపోతే అమ్మా 6 కొడుకులు ఉన్నావు నీ ప్రాణం నేను బాగు ఏమించుకుంటావా అని ఇంకా ప్రేమ గల్ల కొడుకులు 7 తల్లికి ధైర్యం చెప్పినాడు. ఊరి కొడుకులా పెద్దరాజు పెద్దమ్మ గెరవాన కొడుకులు పుట్టినట్టురా అయ్యా నా గెరవాన మీరు 6 నాకు కొడుకులు పుట్టిండురా. ఊరి కొడుకులారా ఇల్లు పైలమ కొడుకా జాగ పైలమురా మనవరాళ్ళు పైలవాని కన్న తల్లి 7 రాజవ్వ ప్రాణం వెళ్ళిపోయినాడు.
కొడుకులకు బుద్ధులు జ్ఞానాలు చెప్పుకొని గా కన్న తల్లి ఇవుడు విల్ల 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 ప్రాణవదిలి పెట్టినాడే అమ్మా గా తల్లి వచ్చిన వార్త ప్రేమ గల్ల బిడ్డకు ఇవుడు మధురాబు చేస్తున్నాడు ఏ బిడ్డకు దుఃఖమాగుతుంది ఆ బిడ్డ సేండల్ల ఉన్న గాని సునకల్ల ఉన్న గాని చేతుల్లో పని చేతుల్లో వదిలి పెట్టిగా కన్న బిడ్డ కట్టుకున్న చీర కట్టుకున్నట్టే పెట్టుకున్న బొట్టు పెట్టుకున్నట్టు చేతుల 10 రూపాయల అర్థం లేకున్న గాని గా బిడ్డ తల పనక తారవనక చేసుకున్న భర్తను ఎమ్మడి పెట్టుకొని ఓనాదా మా తల్లి ప్రాణం వెళ్ళిపోయిందానా మా తల్లి మాకెట్లా కళ్ళబడుతుందా అని ఆ బిడ్డ భర్తను ఎమ్మడి పెట్టుకొని కొడుకుల బిడ్డను ఎమ్మడి పెట్టుకొని బస్ ఎక్కిగా బిడ్డ అమ్మగారి ఊరు వస్తంటే అమ్మగారి ఊరు ఎంతెంత దగ్గర వస్తంటే ఆ బిడ్డలకు అంతంత దుఃఖం ఎక్కువ కన్న బిడ్డలు ఇంటికి వచ్చాడు వరకల్లకి ఇట్లా టెంట్ వేసి టెంట్ కింద వరగడ్డి వారేసి అరిగడ్డి మీద తల్లి జీవోత్సవాన్ని వండబెట్టినాడే అమ్మా అయ్యో కన్న బిడ్డ చూడరాదే ఓ నాయనా కన్న బిడ్డ చూడరాదే నాయమ్మా అయ్యకి దాకి ఎవరికి వచ్చి ఓ దేవుడా ఇంకా బిడ్డ ఊరికి వచ్చేటి వరకల్లా తల్లి శవము చుట్టూ చూడు ఇంటి పక్క వాళ్ళు చుట్టూరు నిలబడి మరి ఏనాడు చూస్తున్న సమయం లోపలగా బిడ్డ మందిని మాపకుండా వచ్చి మరి ఆ తల్లి ఊడు వాకిట్ల జీవత్సమాయి వండి ఉన్ననాడు ఆ తల్లి ముఖం మీద కప్పిన పట్ట బందుకు వారేసి అమ్మ చేతులల్ల చేతులేసి బిడ్డ అమ్మ చెవులల్ల మూది పెట్టి బిడ్డ అమ్మరాజమ్మ నీ ప్రాణం వెళ్ళిపోయిందా అమ్మా నీ జీవనం వెళ్ళిపోయిందానే అమ్మా నాకు ఆఖరి మాట నువ్వేమో చెప్పినవే అమ్మో అమ్మా నీ కన్న బిడ్డను పద్మమ్మ నచ్చిందే అమ్మా ఒక్కసారి లేచి నాతోడి మాట్లాడు అని గా కన్న తల్లి శవ మీద అడ్డనాడు రా కన్న బిడ్డ ఇవుడుండమ్మా అమ్మా నన్ను ఎవరి చేతులు పెట్టి మేనవే అమ్మా అమ్మ నాకు ఏ మాట చెప్పి మేనవే అమ్మా నేను ఎవరు చూసుకొని బతకాలే అమ్మా నాకు ఏ మాట చెప్పక ముందు నువ్వు వెళ్ళిపోతివా అని అమ్మ తల్లి నా కడుపులో పుట్టిన బిడ్డలోని కాదు నా కొడుకులకు చేసుకున్నాడు బిడ్డలేరా 4 కొడుకుల తోడా నాకు 6 బిడ్డలు నా బిడ్డతోటి నాకు 7 బిడ్డలేని మిమ్మల్ని నేను చూసుకుంటూ శుభ్రపడ్డనే బిడ్డే ఇక మీ అందరినీ బిడ్డలని నేను వెళ్ళిపోతున్నానని ఓ ఆత్మకల్ల బిడ్డలారా ఓ బిడ్డ శాంతవ్వ నా బిడ్డ లక్ష్మవ్వ ఓ అల్లుడా కొండయ్య అల్లుడా రాజయ్య నేను వెళ్ళిపోతున్నా ఓ బిడ్డ సత్తవ్వ ఓ బిడ్డ లక్ష్మవ్వ ఓ నా ఆత్మకల్ల అల్లుడార కొండయ్య రాజయ్య నేను వెళ్ళిపోతున్నా మరి ప్రేమగల్ల బిడ్డకు ఎవడు వదలాము వందిల్లాడు గిరిగిరి కళ్ళ తల్లి శవ మీద పడి ఏడుస్తున్నాడు గా పొడి పీనుగు పోయి తొడి పీను ఎరిగిన్నాడు అమ్మ సచ్చిన జీవి సర్గలోకం బాధ దొరికిందన్నరే
బిడ్డకు మరి నిలవారం పసిపిల్లను వదిలి పెట్టింది